चलिले उत्तर दिगे मोहल्ला सभरे कह चलते अग्रते शोभये जमना कलिमल हर श्याम जड़े सुशोभना पुरी जानते अग्रे दिशे गंगा पुण्य मीरा देखे श्री राम जानकी हे हृदय आत्महरा पुरी अग्नि पड़े तीर्थ प्रयाग शोभर पाप पुंज जाय देह बोले जा दर्शन अनंतर अग्रे दिशे रुचिर त्रिवेणी शोभहरा स्वर्ग राज्य मंजुळा निश्रेणी आगे भले दिशे तुरा अयोध्या नगर पितापना समभव व्याधि बहर जानकी संगे जानकी रमण प्रणमिले अयोध्याने सजल नयन पुलकित देह हर्ष संचरे त्रिवेणी सलिले श्राणी वीरमणि जानकी लक्षण संगे ब्राह्मण गण को बहुदान दे आनंद लभिले मंदे हनुमंत चाहि प्रभु कहिले बुझाई पित्र रूपे अयोध्या को जाओ कि ना भाई भरत को मोर समाचार जणाइबो तांको कुशल भारत घेनिले उठिबो शुणी हनुमंत चली गला धातिकारी तहु दयामय गले भरद्वाज पुरे बहुमंते पूजा तांको करे मुनीश स्तुति करी पुणी तांको दियंती आशीष मुनि पदे मंदे पुणी जोड़िबेनि कर पुणी विमान आरोही हे चलिले सत्वर एने निषाद नीला प्रभु आगमन
তাহার দেখি রঘুবীর উঠাই হুদিল কান্তি তাকু বারম্বার অতি প্রেম করে ভুদে ফিরি তাকু ধরিলে শ্রীরাম দয়াধার পাশে বসাইল কুশল পুচন্তি বিহিত বচনে বারবার বিরঞ্চি শঙ্কর সিংহ পদ তব দেখিব কুশল সব সেনা সুখ ধাম রাম সদা পূর্ণ কাম ঘেনম প্রণতি মহামরা নিজ অধম সে বিষাদ তাকু যে ভরত সমানে আদর দিন মোহ বসজনে সংসারে কাহিকে হেমন্ত প্রভুঙ্কু পাশরন্দি রাবণ নিধন কাহানি পবিত্র রাম পদে প্রীতি জন্মায় রাম বাধা হর জ্ঞানময় তেণু সুর সিদ্ধ মনি সদা গায় শ্রীরাম করণ বিজয় কাহানি শুনে যে সুজান ভক্তবর বিজয় বিবেক বিভূতি তাহাকু দিয়ন্তি সে প্রভু কৃপা কর এই যে কলি কাল মহলর ভণ্ডার বিচারিতে করে মনোবায় শ্রীরামচরণ স্মরণ জ্যোতিত আহ্বান গতি নাহি रामचंद्र की अथलंग खंड विश्राम मैं तो आरती उतारो रे श्री सीताराम जी मैं तो आरती उतारो रे श्री सीताराम जी मैं तो आरती उतारो रे सीताराम जी आरती उतारो रे सीताराम जी जय जानकी माता जय जानकी माता जय रामचंद्र की जय शंकर भगवान की पुत्र हनुमान जी महाराज की
श्री रामायण भांड पारायण लंका कंड विश्राम उत्तराखंड प्रारंभ आरती जय जय श्री सीताराम उत्तराखंड प्रथम अध्याय केकी कंठ सम नील कोले पूरी विप्रभात चिन्ह शुभारो सदा शुभ संध राजसी पीताम्बर धारी कमल नयन वीरवर रघुकुल सार बानर मंडली बेष्टित श्रीराम परात्पर परिधनुषर संगरी सुंदर लक्ष्मण सेवित पीतवास पुष्पक आरूढ़ जानकी वल्लभ पदी प्रणमयी अहर्निश श्रीरामचरण पंकज कोमल शेष शिव सेव्य मनोहर सीता हस्तकंज परशे मंजुल मनोहित मधुकर उत इंदु कंबु समचारु गौर उमापति वंशा कल्पतरु फलकुंज नेत्र अनंग गोचर वंदे सदा शिव विश्वगुरु कंठ सरिबाकु दिने करहिला आरत योद्धावासी श्रीराम वियोगे दुखी कृषतनु भाड़ुथंती दिवानिशी शुभ दश पूर्ण मान्य प्रसन्न सबरे प्रभु आगमन पालितिर करि विषयपति शोभा विचारते हृदय व्याकुल होइला कि कारणे प्रभु दिन आसिले फेरे कुटिल विचारी मते देवे कि पाशरे धन धन लक्ष्मण तो बड़ भाग्यवान श्रीराम को तो कोमले रखे चुजामर कुटिल कपटी बनी मणि मते सीना बने मते बापा कोदे प्रभु मोरा मुरुई कोरोनी जेबे हेजिबे श्रीराम
বিস্তার লোহিব কল্প সতু যায় মম মাত্র সে তো দিন বন্ধু মৃদুল স্বভাব দাসর ও গুণনধ রক্তে সীতা ধাব তেণু মোর হৃদে অছি ভরসা নিশ্চিত শুভ শকুন পূজে প্রভু আসিবে তো কণ্ঠস্বরী বাজাই যা পঞ্চিছি মো প্রাণে ମୋ ସମ ଅଧମ ଭବିହେ ନଥିବ କି ଜଣେ ଶ୍ରୀରାମ ବିରହ ସାଗରେ ଭରତ ମନ ବୁଡ଼ି ଯିବା ବେଳେ ବିପ୍ରବେଶ ଧରି ପବନ ନନ୍ଦନ ନାମ ସମତ ହିଁ ମିଳେ ଦେଖିଲା ଭରତ କୁଶାସନେ ବସି ଶିରେ ଜଟା ଖେଳ ଜପନ୍ତି ଶ୍ରୀରାମ ନାମ ଅବିରତ ନିରସ୍ରବଇନ দেখে হনুমান মনে হেলা হরষিত পুলকে শরীর নেত্রে লোতক পুরিত মনে মনে গদ গদ হই কপি মণি ভরতঙ্কু কহি বিরহ সুধাময় বাণী যাহাঙ্ক বিরহ প্রভু স্বর দিন রাতি যার গুণ গণ মুগ্ধ করি তব ছাতি সেই রঘুকুলনাথ সজ্জন সুখদ ফেরিলেনি সুখী দেব মুনিঙ্গ সম্পদ রাবণ পূজনী প্রভু ভ্রাতা পত্নী ঘেনি আসুচন্তি যশ তাঙ্কু পুরাই বেদে শুনিয়ে ভারতী দুঃখ ভুলিলে ভরত তৃষাতুর জনকু কি হে মিলিলা অমৃত কহ বাবু কি দূরে ওই দূরে কাহু মোতে পরম প্রিয় বচন যাপহু পবন নন্দন মুজে নাম হনুমান কপিবু সহজে শুণ করুণা বিধান দীন বন্ধু শ্রীরামঙ্ক মুখে কর ছাড় শুনিয়া লিঙ্গিলে তাকু ভরত কুমার দেখি তাকু হৃদে প্রেম নহুয়ে সম্ভাড়ে নেত্রু জল শ্রবী পুল কই রোমাবলী কপিত দর্শনে মুগলা সবু দুঃখ তোর রূপে দেখিলে কে শ্রীরামঙ্ক মুখ বারম্বার কুশল পুচ্ছন্তি বীরবণী কহ ভাই কি বধাই দেবী রে ক্ষণি এ সম্বাদ সরিয়াও সারাই সংসারে କିଛି ନାହିଁ ନଥିବଟି ହେ ମନେ ମୋ ବିଚାରେ ତୋରୁଣ ମୁଁ ସୁଝି କେବେ ନ ପାରିବି ଭାଇ କହିବି ମୋତେ ପ୍ରଭୁ ଚରିତ ଶୁଣାଇ ସହନୁମନ୍ତ ଭରତଙ୍କ ପଦେ ପ୍ରଣମିଣ ସବିସ୍ତାର ବରଣିଲା ରଘୁପତି ଗୁଣ ଆରେ ହନୁ କହ କିନା ଶ୍ରୀରାମ କି ମୋତେ ଦାସ କରି ସୁମରଣା କରନ୍ତି କିଞ୍ଚିତେ ରଘୁକୁଳ ମଣି ନିଜ ଜନ ଜାଣି ମୋ କଥା କି କେବେ ଥାନ୍ତି କହି কহ কহ বীর ভূমি সে কাতর হই পচারন্তি তাকু চাহে সে বিনয় বাণী শুনি কপি বণী পুলকে চরণে পড়ি রহি মনে বিচার এ ধন্য এ ভরত ব্রহ্মাণ্ড নাথঙ্ক প্রিয় শ্রীমুখে যাগুণ ব্রহ্মাণ্ড করতা বরণতি সদা বারবার সেটি মানহিব বিনীত পুনিত সবু সদ্গুণর পারাবার হরি কহে নাথ তুমে শ্রীরাম প্রাণ প্রিয় বার্তা শুনি প্রভু হরষি চলিলে পুষ্পক আরোহী ধীর হরষি ভরত গলি কুশল নগরে শুভ সংবাদ কহিলে গুরুঙ্ক আগরে রাজপুরী বারতা জনা করে যাই আসুছন্তি শুভে ফেরি হে রঘুকুল সাই
জননী শুনি সর্বে হইলে কথাই ভরত কহিলে সব বৃত্তান্ত বুঝাই সমাচার পাই সর্বপুরবাসী জনে নর নারী মনে হর্ষি হে ধাইলে সকলে দহি দুব গুরচনা ফুল ফল মান ফুল শীতল সুগীতে মঙ্গল প্রিয়া সোনা খাই সকল সোজারি গামি উঠিলা নির্মল মৃদু মন্দ গন্ধব প্রসারী কমল গুরু পরিজন ভ্রাতা বিপ্র কুলে সরবিহিলি হর্ষিত Jaya Jaya Radhe Jaya
অপরে